日暝漸漸我欲顧你家庭，予你家庭欲惜伊，and 欲顧你囝，顧你家庭啊平安。做大部分是啥？阮做教員了，你就欲想，佮你某囝，真正濟人顧外面，無顧內面袂使。真正濟人外面做好看，內面啲真正艱苦，這个阮袂使，無得教。做這个 Buddha 講愛顧某囝，這个本是真正平安。你若是外面啲亂開亂做，了某囝無顧，有平安無？某無通食，囝無通食，無讀冊，了你平安無平安？所以 Buddha 教這个物件，就 Puttadharassa Sangho，咱落來了，到到這邊坎站 Buddha 教，到你會趁鐳了，顧你爸母了，教完了，有某囝了，and 你就欲想愛做好了，and 你做好以後，dānaṃ ca dhammacariyyā ca，ñātakanañca saṅgaho，落來 Buddha 講，較尾就欲做布施。因為蝦米事？人若是會直接布施，聽今日有人做是布施。布施是蝦米？都阿摩話講，charity 大量，看人艱苦會予人食。按呢有當時有人若蹛大山跤是蹛吉隆坡，無回想你按怎做啊？人有當時乞食仔來討，有當時啥物加加減減，人艱苦，伸手共你，你會鬥跤手鬥跤手人，這个是布施，是叫做正福。你有財，你有通食。你若是有布施，你逐逐頓你是真快樂的人。你若是無布施，你是真正艱苦的人。所以 Buddha 講，dānaṃ ca dhammacariyyā ca，ñātakanañca saṅgaho，ñātakanañca saṅgaho，布施了後，別日若是講啊，你人食頭路了，你人蝦米？有當時你積、你白、你過、你數、你親情，有當時伊人艱苦，你應該就鬥跤手，是你家己的親情，這个是佛有教，這个你若是親情來到你厝門門跤口欠用你，了你若是有度量伊，這个是做好，這个本是會起天頂，and 這个你是做好是真正平安。你看你若是對按呢物件，倒落一个人敢講臭人臭人，無人敢講臭人。伊阮尪公看著佇遠遠，哇，這幾个真正好哦！你看，伊人無四散參朋友，and 你看伊人逐逐過講話真正甜的話，袂傷著人的話，逐過有禮貌佮事大人。and 咱你看伊行孝爸母，你看伊工伊顧，伊顧伊飯碗，伊無亂來。and 你看伊顧伊爸母，你看伊顧伊某囝，and 今日你看伊漸漸會布施，尪公學汝，伊阮鬼欲做汝，阮毋敢，因為蝦米事？因為人若是佇做好，伊有光，咱看無著，特別這神尪公抑是邪，伊人看會著，光的人伊人毋敢活。and 若是你做惡，伊無光，伊黑暗，and 這鬼啊，這邪，伊人是黑暗的物件，所以你暗，伊人愛挖你。人講風交風無雷交當夢，抑是紅毛話講，birds of the same feather flock together。烏鴉參佮烏鴉，烏鴉欲參佮鸚鵡鳥無？鸚鵡鳥莫看伊，走你烏烏囉嗦無媠。啊，鸚鵡欲行到鸚鵡，哦，袂袂啊！所以你看這个個了攏總，所以落來這个啊啊，落來 Buddha 教了，āratti viratti pāpā majjapāna ca sannamo，佛教的點聲就欲聽經，愛做好了，惡莫做，蝦米物件惡？直直講拍抬，也都這个做事，彼个做事，幾粒幾粒來，人來做愈毋對啦，都拄落攕落，這个袂使。and 直直甲暗愛偷竊，偷竊袂使。直直甲暗欲創治人的某囝，來查埔有當時大漢了，累濟了，摩托甲有，什麼去創治人某囝袂使。and 你人查某交緣了，毋通去亂揣個 boyfriend 了，袂使。這个就是講，always 都係按呢講的。咱喙愛顧四項，毋通騙話，毋通聽這邊學彼邊，聽彼邊學這邊，使抓龍珠賣。第三項，去聖地毋通禮罵人，and 第四項毋通漸漸講閒話。臭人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 ，你三支三支仔見家己臭，伊毋愛講伊無臭，伊講逐人臭，伊無臭，所以這个毋愛講。所以這个甲了攏總 Buddha 講愛顧，阿拉蒂維拉蒂爸爸馬就幫他三什麼，and then 毋愛食酒，因為你人會曉做好，到你若是恬恬食酒，你會好無在。你看一個人啊，伊是 gentleman，伊無亂講話，伊無亂做，但伊若是食酒了，話亂講，跤手亂做。所以這個 Buddha 講毋通食酒，就食酒落去了啊，你無 steady，你無在的人。所以這邊 Buddha 教，and 你看，你看聽 Buddha 教的，你看交插朋友欲顧，我定期恬恬念，予人會記交插朋友欲顧，顧了蹛的所在欲好好的所在，and 你若是蹛著毋好的所在，你本變歹；你蹛好的所在，你歹本所會變好。and 你看伊閣講顧你飯碗，顧你飯碗愛有禮貌，愛有蝦米，了講話愛甜的話，袂傷著人的話。And then after that 在了，逐逐項愛顧爸母了，愛答爸母情了，落來愛顧咱的家庭，咱的某囝。你人按呢恬恬做，你人逐過是天頂的人，袂講失敗。這 Buddha 講真正平安。and then 落來 Buddha 閣講啊，這个愛布施，愛布施了，布施了，這个就是啥正福。所以這世我無艱苦，後世我本無艱苦，這个布施，咱都欲顧禁惡了。阿拉蒂維拉蒂爸爸愛直直做好了，禁惡就是我頭仔我講幾若項，這七項，跤手做的偷提、邪淫，佮這个刣刣刣人這賣，and then 喙的四項騙話、使蛇弄鼠，and then 講閒話，咱去選聖地亂禮賣，這个賣，and then 落來 Buddha 講愛顧幾若項，咱的心，咱的心愛有。愛有蝦米？愛有怎講？漸漸講啊，啥小本分的人，無大業的人，無講只只敢講大炮話。愛阿摩話講，be humble，細緻，這个是真正平安。了第二項愛有情，頭仔我講是對爸母，對外面若是咱的朋友有鬥跤手，咱若是親情有鬥跤手，咱愛有情，咱愛吞忍。有當時人禮罵咱，咱本愛吞忍；啊，咱有時人惡魯咱，咱本就欲毋通講過頭歡喜。就算若是惡魯你，你毋通講哎呀，伊好的人袂使。知講伊惡魯啊，咱知。咱伊罵咱，咱知講伊罵咱，咱毋愛去起哄。所以人惡魯咱，咱嘛毋通過頭歡喜。因為有當時人惡魯你，人是欲鬧你本會。人家講啊，你你𠢕啦，啊你你真正媠啦，啊你來，你借我50塊就好無？啊，伊就是用來伊好甲你了，伊袂來袂來鬧你。咱知，所以 Buddha 講啊，啊，loka dhamma，loka dhamma 就是世間有當時人惡魯你，有時人罵你，愛心愛知知。有當時做生意大趁，毋通大歡喜；有當時生意之失敗，毋通吼。在愛心愛知知，了有當時睏起來金無得，愛知知。你睏起來大歡喜，笑曲，送一本跳曲跳舞啥物，這个愛知知，這个是風吹來佮吹去，這个無實在物件。所以我到這邊為止啊，啊，睇下我愛我愛這囡仔，女人大人漸漸我講，南無大薩伊叫念予我聽啊。啊，袂記了，不要緊啊！睇下個攏你聽攏總人念，人聽哈。OK，one two three。學這个頭，今日教你學這个頭先，有一日啊，一個囡仔睏佇咧床頂，了一個鬼欲來創治伊，欲而且你毋是鬼來搖錢欲食伊。了一個囡仔當著這囡仔咧，這囡仔講南無達薩巴嘎瓦多阿拉多薩瑪薩布達薩，伊鬼走，走了無要緊啦，閣一個鬼好的，伊毋是鬼來，伊是 yakkha 來，yakkha 是妖精啦。啊，那個好的有 yakkha 講，就是啦，我叫你講毋通動伊，毋通動，我知這個人是逐個念這個安呢，伊是 Buddha 的徒弟。你講按怎做啊？所以這个兩个 yakkha 欲來去王的位去偷提伊王食的物件來予伊囡仔食半暝。所以話南無達薩，我淡仔共你講啊，別日人去佗落佗落，若是驚的所在，你念毋使念半項。南無達薩巴嘎瓦多阿拉多薩瑪薩布達薩，蝦米鬼攏走。毋使穿工解啊。所以 Buddhaṃ saraṇaṃ gacchāmi。我走啊啊啊係係，手掌係咯啊。Saraṇaṃ gacchāmi，saṃghaṃ saraṇaṃ gacchāmi。就打入去，南無達薩了，Buddhaṃ saraṇaṃ，這是三歸依，歸佛、歸法、歸僧，兩項了，人做好。第三項，你人淡仔答捌。第四項淡仔念是叫做守五戒。我剛講袂使偷，袂使殺生、偷提、創治人的某囝，袂使騙話，袂使啉酒，這是守戒。你攏總這个功德，咱來分分啥物？這个功德，咱現時看袂著，但比這个物件有影 Buddha 講正正有了這個力因果力，咱分予咱的親情五月死了的。你人有親情五月死了的無？有無？阿媽阿祖死了的有無？有啊，無，到你一個人無半人死的家庭有無？啊？就就有哈？無啊，無半人，逐逐人有，所以想共伊人分這个功德予伊人，想你你人看目睭想講，攏總我阿公阿媽阿祖，還是我親情攏總死了的，這个功德我分予你，所以對我念一句一句對我念向回向，我分這个功德予我親情個個死了的哈，啊，阮食予這个阿祖啊，咩？ñātīnaṃ hotu sukhitā hontu ñātayo，伊意思講，今日我做好這个功德，我分予我親情五月死了的故事。伊人有的做餓鬼淒慘無通食，所以這邊你布施伊人隨隨趁，閣一道念念三道回向予親情五月死了的，趁啊咱回向哦。翁公神明住佇咱的厝，咱的厝有有當時有厝神，有當時老人拜這翁公翁公有，有當時伊來分予人這功德，抑是厝邊有當時有這趕蛇趕鬼，就分這个功德予人，所以人逐個個咱的囝兒攏總平安，所以對我念一句一句，Ettāvatā ca amhehi sambhataṃ puññasampadaṃ sabbe devā sabbe sattā sabbe bhūtā anumodantu sabba sampatti siddhiyā sādhu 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 是啥物？善哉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 啥物啊？咱今日來做好，咱來做好。逐逐人無仝的時啥物啊？愛去釣魚，愛跋筊，愛啉酒，愛跳舞，愛去揣一個 number 去問人，就講跳落檔，欲去問 number，這个個了無好的物件，咱來會曉做好。你看外面較濟無曉做好，啊，善哉善。了頭仔我念這經是感謝，感謝經討予你人，āyu 予你人逐個出世長歲壽，vañño 逐個出世媠，āyu vañño sukhaṃ 逐個出世快樂，balaṃ 逐個出世有力的人，and then sagga 逐個出世天頂好好快樂的所在。sabbe tiyo vivajjantu sa นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะ Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi Buddhaṃ saraṇaṃ gacchāmi. Dutiyampi Dhammaṃ saraṇaṃ gacchāmi. Dutiyampi Saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi Buddhaṃ saraṇaṃ gacchāmi. Tatiyampi Dhammaṃ saraṇaṃ gacchāmi. Tatiyampi Saṅghaṃ saraṇaṃ gacchāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. กาเมสุมิจฉาจาราเวรมณีสิกขาปดังสมาธิยามิ Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. มุสาวาทาเวรมณีสิกขาปดังสมาธิยามิ Surameraya majjapamadatthānā veramaṇī sikkhāpadaṃ samādiyāmi. สุราเมรยมัจจปมัตถานาเวรมณีสิกขาปดังสมาธิยามิ Imāni pañca sikkhāpadāni samādiyāmi. มานิปัญจสิกขาปดานิสมาธิยามิอิมานิปัญจสิกขาปดานิสมาธิยามิอิมานิปัญจสิกขาปดานิสมาธิยามิ Sādhu. สาธุสาธุ 啊，有婆喜有婆說。昨暝我講到甲這个平常人，伊無講對境這个聖人的加持，這个阿里亞，阿里亞是正實絕對是咱的佛，所以無對境的加持是啥物啊？無對的戒。所以佛教咱講，咱是在家人，咱應該逐逐日欲過這个五戒，因為一个人有影漸漸修這个五戒，100%伊是去天頂的人，毋使去對無影無正，講哎呀，我著做這个著牽亡，著這个著彼个著拜著動動車，甲了甲了毋免，攏總你家己知我你過咧戒，在是 guarantee 你通去天頂。所以這邊我正常我有講，對見了這个戒，這个加持佛的加持，或是這个戒，兩兩個方面，一個方面，伊叫你講 restrain，restrain 就係講禁毋通做。我逐過講白話講，摩托車有 brake 踏 brake，啥你欲拍網網咬你，你就欲想，按這個 restrain 有五項，頭一項是啥物啊？愛有戒，有戒了就是有了這个控制，這个控制你看，網若是咬你，你欲拍的時，哎呀，網咬。平常時你是去按呢，automatic，特別一個人若是受戒，咦，我今日受戒，毋通拍，一一走，這个就是講你用這个戒力來控制做莫做惡。第二項講啊，佛講啊，愛有正念，mindfulness。人若是有正念，做啥物物件伊知知，若是講啊，伊講啥物話了，你看遐邊人罵伊，哎喲，伊起生氣了。知知，我就欲顧，and 伊用 mindfulness 顧啥物，毋通去煞講話了。你講話落去，輸地大輸了，遐邊會拍都轉來了。所以這个就是講，伊控制用伊有正念的力。第三項有智慧，咱逐個聽經，咱有智慧，有智慧講啥物啊？咱啊愛控制，像講人做查埔人，有當時查埔人轉來，你看面後面臭，你袂使一下跳佇心肝講，死鬼啊！我規日踮踮蹛佇厝做甲半死，轉來也無笑笑過來面後面臭，這个咱袂使講啊伊按呢，因為啥物事啊？無定著伊佇做 office 點啥，佇做工的點啥，頭家有踅伊淡薄了，所以伊火有佇遐邊，伊轉來你嘛那叫伊會笑，所以這个是智慧 Buddha 講啊，愛有吉善心。伊早起去做工，共攤那咧暗，了今日伊攤那轉來面後面臭，我著欲洗字，著欲顧，這个是用智慧講，知講啊，天無一百日光。無一啊花無一百日紅，今日我的查埔人，伊的筋無直，我就較細緻個。這就是講用智慧來控制，毋通一下起生地，你欲好過毋好過？啊，這个你就欲揣皮聽，所以這个是用智慧。第三、第四項，佛講啊，伊控制伊用吞忍，吞忍心啊，咱唐人話話講忍辱。你看欲坐禪的時啊，伊會疼來，伊會頭頂疼，頭頂悲，頭頂熱，頭頂冷，頭頂愛睏，你著欲拍倒，你控制，控制咩？吞忍，疼做你疼，我欲吐死，欲坐禪，欲進步，把你來你坐禪，才才會進步。所以用這个控制來控制咩？毋通講氣氛大緊，一下若欲尿起來。有的人你看伊坐禪坐落去啊，啊未過伊腹肚 rising falling，伊先坐落去先哈氣，啊，哈咪啦？你按怎坐禪？你突然爾你哈氣了，你伊無講拍倒一个愛睏，所以用一個忍辱吞忍。And then 第五項伊講用骨力心，and 這骨力心啊，愛做好就愛骨力。毋愛莫做好免骨力，因為佛講啊，咱的心觀是像個塗虱按呢。你提一个 aquarium，一邊是塗滿水，一邊清氣水，了你放咧塗塗虱，你塗虱漸漸欲去揣垃圾水，伊無愛揣大啲清氣水，所以 Buddha 講，mind delights in evil，咱的心。你放予你心家己走，伊漸漸欲去走去佇垃圾的所在。你人出來看，一日莫做工，蹛佇房間鎖起來規日，了我莫做半項，咱你看咧莫想無影無食，想啥物啊？想哎呀，我趁啊擂頭較靈淡薄，才漸漸蹛佇厝袂使啦，來一半時去喝遐淡薄，頭開淡薄。這个甲了就是垃圾的物件，伊想按呢物件，你通 try 看真正來路的呀。你假講毋通想這个，你 try 毋通想，慢慢伊過來，因為啥物啊？慣自心所做，甲了攏總是惡的事。做這个是叫做控制。閣一方面啊，欲來做好，就是講啊，let go 放彼角。這个放彼角是真正要緊，按這放彼角本是對五項。特別這个對五項頭一項是 abandon through person 哦 personal view，這个我欲放彼角。漸漸再講我有鐳，我夠額媠，逐逐人愛我，我毋使驚，你罵我，我揣別人，你講假話，我我我，這个我大業拖起來，所以這个人啊，伊會曉放彼工，伊放彼角，這个叫做邪見，邪見啥物啊？無真實是無這个我。and 你若是曉放啊，按怎樣放？伊人坐禪了，伊看著名色，伊欲坐禪的時，伊坐甲三擺，伊九日掂了，伊看著，啥物物件佇起，是腹肚佇起，啊，這个腹肚是色來，是物質來。起知講是起，是心知，按呢心是叫做名，彼个腹肚佇起佇震動是色，所以伊到甲這个坎站名色，按呢到甲這個坎站名色，伊看著真實真實，無一个我是這个名色呢，起佮落，起佮落。第二項啊，伊放彼個啥物啊？伊放彼個無相信因果。真正濟人講無因果無影，但伊若是坐禪，伊到甲第二个亞那，伊看著因為牙帶，因為愛爬，手目攏才起來爬。按呢你行路時，因為愛起來行，伊目攏會跤才行。伊看著原因是一个思想浮起來，結果行動目攏才出。這个就是伊坐甲第二个人啊，伊看著有原因結果，原因有了聲，結果我聽著會精神浮起來，聲佮耳仔觸著，聽著會精神浮起浮起來，這个就是伊看著原因結果。伊若是按呢直直坐，伊拍到啥物啊？拍到講一个無影因佮果，暑假伊欲來暑假。所以這個就拍到這啦，伊 let go，這个 let go 咩放彼個，這个心講攏總無因果，伊放彼個。有的人伊講啥物？漸漸放講有影無？這个坐禪按呢，你就會趁著智慧。所以這个是叫做疑心。放彼個這个疑心，你直直對對，你到甲這个坎站，你會看著。伊 Buddha 講，He sees what is path and not path。到甲這个坎站，伊家己看著這條路對，出了這條路無對，真實真實，伊看著這个路是對路。所以這邊大山跤的人啊，會使講啊，三四十個講啊，到甲這个坎站，伊知講，欸，這个是阮老教的路是對路。人家說你看十幾个佇坐，坐甲了捌做過回想。伊人到了這个坎站，伊看著這个是正正佛的路，這个毋是佛的路，毋使想的，伊家己來，伊家己知，所以這个就是伊放彼個伊的疑心，咱伊有了這个看著，啥物是路，啥物毋是路。按咱都看有時啊，伊放彼個啥物啊？有的人啊，欲做惡。無驚天，無驚地，伊無驚因果，閣袂要緊，伊無驚天，無驚地，伊若是啥物啊？啥物惡的物件，伊攏敢做。但是伊若是坐禪，直直我教人坐禪，到甲一個坎站啊，伊點無點咧講，師父咯，按怎我這過坐禪，我心肝跳，咚咚咚咚咚咚，像咧看著鬼按呢。去知伊到這個坎站，伊叫做 bhaya 驚。哎，叫你攏毋會講是驚，就你講毋是驚啦，心跳啦。哎，叫你真正坐有的人啊，我前下久我幾若年前的時，我坐到甲這坎站，我心跳，我走去老君厝，我坐老君廁所 free 的，啥物點聲，較欲提我 ECG 看，ECG normal，甲了 normal，按怎我心恬恬跳，像我看著鬼按呢。你欲講驚，毋是驚，這个就是講咱的前一次的 mind。感覺著講，去在世間媠的目標、媠的物件是惡毒來，結尾予你苦，結尾欲拖你落地獄。怎講啊？對啦，六根的物件，我愛看媠媠，我愛味芳芳，我愛食好好，耳仔我愛聽好好聽。啊，逐人來是查某叫你 darling 啊，啊，你你好啦，啊，若是叫你無叫你 darling 啊。莫睬啊！就這个甲了攏總是毒的物件，逐人講好啊，是好料。所以這个就是伊 let go，伊放彼個，這个是頭頭一个家事。第二項伊放彼個，因為伊入境這个惡，一个人伊若是坐禪坐甲三擺，伊拍倒這个，伊毋是拍倒，伊入掉這个五个阻礙。Five nivaranas 哦，五項恬恬阻咱袂進步坐禪，這個是啥物啊？愛對六根的享受，歹性地，愛睏，心恬恬愛想思想想，restlessness of mind，and 第五項疑心有影無伊教這個路對無？按呢逐工按呢樣爾，按呢用爾伊教，所以這個叫做五個阻礙。伊若是坐禪骨力吐死坐，伊日緊這個五項袂起來。嗯，若是坐 samatha 禪，伊會日緊甲三百，伊會趁著 appana appana samadhi。Tapi 我人 vipassana 的人，我人袂趁著 appana samadhi，我人會趁著 upacara samadhi，就是講啊，我人的精神無像佮平常人了。按佛教的點聲，你看，你入中真正明了。按你看著起到路真正明了。按無愛睏，無想雜想來。按這無雜想來，無愛睏，你目標真正明。你趁著 upacara samadhi，and then 逐逐過我講，前下久這12年我講，伊欲來，你知講伊欲來，and 伊來的時你毋知伊來，and 伊來過了，你知講，哎呀，我趁了，一個羅漢趁了，and 你快樂，你歡喜啊，有當時含你目睭，目有滴。閻羅王，我 goodbye 共你了，我無落了，禽獸我無了，餓鬼我袂了，這個是趁著一個，所以這個是真正快樂。Buddha 講，佛講啊，一個人若是坐到按呢坎站啊，伊就是講啊，較好額過全世界伊做王都無按呢好額。所以這個用日見這個五個阻礙，這個加持。第三個加持，eradication，eradication 啥物啊？切掉，伊欲甲無做就會，無做就會啥物物件？心的毒，心的毒是啥物啊？貪嗔痴大欲，奸心心，有的人啊，喙共你講 hello，特別是啊，咦，我就真知道，煩惱，看那是無問題，就共你講 hello 啊，哼，這個是叫做奸心心，所以這個奸心說就毒的物件攏總啊，你大陸按怎洗予無？新的物件袂洗，外面身軀垃圾，你用沙文用蘇打洗洗會清氣，但是心袂洗，坐禪佮九業，坐禪佮你趁著羅漢一四個羅漢，這個攏總無做一下了。但是頭一回趁著的是叫做道，是無是道？中國話道 magga 道。第四項啊，伊是叫啥物啊？消滅無做一下了。佇這邊我欲講予人聽啊，這邊啊你看，這後的你人捌看無？滾水佮水泉水啊，水泉水較好食對無？若是亂陽面，你人無看水泉水啊，伊較有 taste，較有滋味。有時滾水正正，啥物物件做這個滾水較無好食？因為這個滾水無加溫，是無加溫了啊？無加溫了食了正正了。水啊！你提一個水，你下加溫，加溫是一個風質的風風的氣，你下了啊，一另外好食。所以你人食瀑水佮食滾水，倒你這樣較好食？瀑水較好食，因為啥物事？瀑水伊人下加溫佇內面落去。所以今日若你看，若是一個人伊坐禪了，趁著道，道了，這道這趁著了的時啊，伊後面接進來，對進來是果，按這個果的時啊，就是講你惡，你三毒啊物，噗，袂帶佇水，dissolve dissolve 中國話按怎講？啊，袂講佇水的內面，啊，溶去個了，特別你毒有。你看這個水啊，睇下咱摕一個水，我講這個水啊，因為我舊時做陸軍處，我人知。你提這个水啊，伊有一个濁，咱寫一个濁是無？伊叫 calcium carbonate。啊，咱這个濁啊，你若是超過水了啊，伊溶佇水的內面，溶佇水的內面了，你欲按怎提這个濁彼角啊？真正用，你提這个水去行滾，再滾了伊會加本走，再加本走伊會濁袂溶佇水，伊會濁結完了大佇咧大鼓的水底。所以你會想看，按怎淡仔咧水我滾啊滾啊滾了，按怎咧會底煞有沙，彼个沙就是叫做 calcium 來，calcium carbonate 啊是按呢，是 science 啊。我看汝人幾个學生啊，我就佇講予人聽。所以一个人應該是坐禪了，談著這个道了果果啊，是真實，予你行惡行。貪嗔痴大欲姦心心笨蛋心無驚天無驚地，這个甲了叫做惡行。噗，結果規地，and then 伊袂溶佇水的內面啊，所以你心變清氣的心，所以你來出世無來出世了，你心甲了是清氣。假如若是閣有加減淡薄，你去出世天頂個了，攏總是好的物件了。所以這个就是叫做伊个假使用當濕洗，予伊袂使搖，分開伊做一下。所以這个水是十分完全清氣。哦，這个心你來坐禪教業，伊个心真正清氣。三擺有時我逐過講，人批爛你，你本無袂起哄；人笑你家伙，你本笑笑。你提起啊，這時你提起，後時無定你你就做牛做馬還我，我無驚，你袂走，涼涼，就是話講涼涼。你人無啊，人提你物件，好死鬼啊！你，予你，予你車弄死，予你蝦米？就啥物事你去理咩？按呢你的心會毒，閣有佇，所以心的毒呢無佇真正來路的人。第五項，伊講 escape，假使甲你 escape escape，轉來話講脫離了啦，閃開了啦，談了四果羅漢，談了入團，入入團，脫離苦了，無了，一點苦本無了。人做你激心嘛，無了，無激心了。人做你蝦米物件無了，就是入了入團，就是講十分的 escape，escape 是怎樣話？啊，閃開了啦，走了啦，無了啦。所以佇這邊，咱昨昏我教這邊有寸淡薄我無講，他那老會講啊。平常人啊，伊若是目睭看著一個目標啊，伊的 mind 啊，伊的這个伊的心啊，伊的精神去知啊，啊，幾若項發生出來。咱看無，咱看著，我看著 young man。Actually 啊，啊無看著 young man，真正濟項，較定我才跳人聽。所以這个，他若咱落來這條經啦，你講平常人啊，伊若是看著塗，伊講塗，伊若講說我若是舉一盤盤的塗，予汝人看，and 逐逐人就看著講這盤塗，actually 啊，相邊啊，有六三入了，心的六三入了，知了。這個睇見我聽人看，啊你啥物事啊？伊猶未看著這盤塗的點啥？伊的目睭觸著彼一項物件，伊有一个影，and 這个影，伊閣毋知是塗，彼个就是較清氣。到伊知是塗，有六三入，這个查某過，噗，搭摩托車過，伊會看著查某六十入了。若是無六十，猶未看著查某過的時，看著出，這个影過呢，猶未有六三。特別險病就是按呢啊，就是講啊，伊看法是一項一項發生，所以頭一項伊講啊，the first impression，你人看真正來咯啊，若是按呢濟人，結果我今日閣毋是和尚，今日我是這個看著按呢濟，目睭看著按呢濟，真正來咯，咱的看法，咱的看的路無相的。伊看著按呢濟啊，按呢濟項，伊無逐逐項伊愛看，特別這个攏總入了伊的這个目睭，and 伊啊愛見一項，伊欲專心佇遐邊，頭頭伊看是 general，and then 伊看啦，叫人家查某老阿姆、老阿姨、老哈物，伊看無 interest，伊無興趣。特別一个穿了紅衫，穿了上古看紅，這个就是講啊，伊拉起你的興趣，and then 你看按呢這項，伊見彼个一項，垃圾入了。逐人講無影啦，得落垃圾，目睭是欲看物件啦，按怎按呢坐啊？你莫看，你欲轉佇遐邊，所以這邊啊，佛講。這一看著塗是塗，還是一看著查某是查某，垃圾了。這个垃圾倒落來，較聽咱才講啊未。頭仔我欲講淡薄，這个，你人入 supermarket，你人捌看無？入 supermarket 頭一過，你看著哇，真正濟項。你知真正濟項，呀咧，你問講你看著沒有？毋知啦，都你落落真正濟項啦。and 佇這邊啊，Buddha 講啊，你欲揣物件，結果你欲揣一个手指，你欲買手指，過兩三日你欲訂婚，你欲買一个，毋知 supermarket 有賣手指，我想無啦。有啊，看啦有啊，我毋知啦，我毋捌踏到 supermarket，看啦我毋知。了看著手指，然你只會看著一圖，按呢濟手指。佛一个你看了垃圾下落伊，你精神行17點啦，17點啦，3點你毋知半項，第四點這个啊，五根啊，目睭、耳仔、鼻孔、喙、望，活動了，目標佇目前了，所以了第五也第五个是啥物啊？目睭看。欸，這一个媠哦！第五點叫做蝦米？Eye consciousness 了，亂看。第六點，伊接受了，這个物件有佇目睭，伊接受了，and 接受咱的 mind 提來想，這个看了媠啊，閣藍色啊，伊的目睭有藍色，所以伊 receive，伊接受，接受伊查考，查考了到甲這邊。啊，第八了，這兩三四五六七，第八，伊拍算了，欸，這粒就濟鐳，你看，這个真正美啊！特別佛看著明明明啊！伊叫做阿摩話講，3點的 vibrate bhavanga bhavanga，伊精神無知個。第四个啊，伊目睭會看著來了。第五啊無啊，這个第四个是這六根甲了預備了。第五目睭關緊了，第六接受了這个目標。第七，伊查考這个好無，這个媠無，這个達無，我的鐳會夠額無？And then 第八就是 deciding，我拍算我賣這粒。And then 過了，I I I impulsion 中文字無寫啊有啊有寫，impulsion 無寫，impulsion 就是伊的意思心嘛，伊出行動啦，伊行活動。欸，頭家，這粒幾鐳行動出了，and 這个行動出來，你看我畫的時候，我係藍色，佮了白色，所以這个白色的真實是果，前世，前世的事，前世我有拄著這个查某，前世本有結緣，了今日我愛伊，伊本愛我，這个就是因緣合起來，看著我愛你，你愛我，了這邊就拍算行動出了，了這个藍色的就講，我明仔去買手指，了後日咱來換手指，所以 impulsion 一直經，所以今日啊，目睭所看，耳仔所聽，鼻孔所聞，攏總啊是過來。咱欲按怎接受這个目標？是欲放因後鬼閣欲出果。佇這邊咱愛加減愛知。所以今日你看，若是你入去一个 supermarket，一个物件你看了真正明，你會這个精神行17點了。特別你知無？你入 supermarket，你看著一半項，像你欲買手指，你去著彼个查某了，你看，連你看著別跤的手指，你無蝦米，像講無蝦米愛的，無蝦米媠，無合你的心的，伊無行17點，伊行15點，伊放下個2點，因為蝦米事啊？伊無興趣，所以伊袂有記佇這个十。這个2點8个就是叫蝦米？唐人是啥物？伊 register，伊收起來，你記佇，伊記錄了。了這个伊無興趣的，伊看著爾，伊批評啦，伊莫去記錄，莫去想會記咧，伊無想。特別伊本有因果，因為蝦米事？伊有个 impulsion，伊有這个叫做自由心。特別你看，有時你入 supermarket 啊，你欲去買金器，特別我蹛佇金器的邊有賣這別項物件，蝦米物件你攏無注意，你知講啊有紅啦，有土當啦，這个蝦米物件，特別你無莫挖去這个物件，這个就是啊，你看，較較無明，較較無明啊，伊就是啥物，伊行這个8點到佮這个拍算，是無拍算的位，了伊無行動出。了有時你入 supermarket，你欲去買金器，你看著這邊仔有賣紅有蝦米啊？特別攏我根本無拍插，特別你看著邊仔真正濟項，蝦米物件你問我毋知，我知講真正濟項。這个閣是第四項會看看，伊有 vibration 呀，伊無講到佮這个拍算的心。所以你看這个物件，佛看著明明明啊，目睭按怎做，耳仔按怎樣？有時有的人聽著耳仔呢，聽著那聲呢，欸，我 girlfriend 來，他進去看，欸，按怎毋是我 girlfriend，特別聲像啊，就是看聲耳仔啊，鼻仔、喙、鼻孔，這个咧有當時無老實，伊做愈按呢樣。所以佇這邊我聽予人聽，所以佛陀講啊，一个人啊，伊就看著這个物件爾爾，伊知講這个物件垃圾入，按這个垃圾對這个四項，佛陀講，逐逐人有到這个四項的垃圾，看了無清楚佇這四項，伊這个就是叫 the four vipallasa，巴利話，蝦米叫做這个四項？伊看了無清楚，按看了有了垃圾，這个就是啥物啊？無媠，伊看做媠。你看這个這个查埔，伊若是愛的 girlfriend 的時看，啊，你个喙齒按呢媠咯，你个喙齒開得金當當啊！我看著你喙齒，我真正爽啊！了，伊若是喙齒聽去挽咧，去喙齒老君挽了，你共喙齒老君講，doctor，你挽了喙齒毋通彼個，我的 boyfriend 真正愛看我的喙齒。了你騎按不了行去看，死鬼夭壽死點名，伊夾這个喙齒予我做啥物？所以你看啦，這个人啊，無媠伊看做媠，因為伊看這喙齒媠，因為伊合著做一下，伊無講一項。特別你看伊講的話，講喙齒媠，你看，佛的點聲，這个查某直直對咧查某，了咧查某激心嘛，開一個人對伊去做二哥，了咧查查埔死命爛直直對彼查某對去巴，了咧查某講，我今日來做二哥，按怎你無放下我，漸漸對我按呢，予我無清。伊講啊，你按呢，你按呢媠啊，欲叫我按怎放下你？蝦米物件媠？這人皮內面屎血痰皮肉，有啥物媠？伊講啊，啊你咧目睭按呢媠咧目睭咧看著我呢，嘟嘟我心肝嘟嘟得得。欸，查某講，有影無？有影啦，你目睭啦，真正淒慘啦！我看著你目睭，我袂大掂啦。按呢查某舉手，哦，目睭呐，這个目睭啦害死你，有媠無？無媠。啥物物件咱講媠？Buddha 講，actually 是無媠的物件。媠正正是內面心媠，才是正正的媠。彼个查某無媠無病，共伊顧伊翁，顧伊囝，有孝爸母，真正伊規落貓的，啉了這盤這盤一喉水，保庇予貓食長命長命。了貓看病伊地跤地骨，這个查某是媠的查某。所以這个頭一項無明白，無媠咱看做媠。第二項，垃圾看做清氣。我講你聽，這个真實的故事。這个查某囡仔叫 TB，人知 TB 啥物無？內傷。啊，咱伊這个老查某啊，查某囡仔是是真正巧的囡仔，了蹛佇老君厝。了你知影著 TB 了，逐逐日予你食好 butter 雞卵、魚油，攏總予你好。過了2個月，這查某直直肥，咱直直人講查某肥的肉本鼓起來啊，媠真正媠。and 一個 attendant 想講哇，真媠啊！了去 make love，make love 了，彼个查某本想講有食好了，說約會本去。and then 呢，暗暝兩兩人漸漸佇醫生，佇佇掃咧爛，到底掃咧啥物啊？咧爛一點的爛，水面連的 TB 針。所以佇佇掃，佇佇掃，閣加3個月咧查埔，閣加加6個月咧查埔毋死。所以這个就是講垃圾看做清氣。了真正這 boyfriend 講，darling you are very sweet，啊，都佇你你叫伊啊，摕咧爛，你我爛 sweet 啊，你配著鼻頂，咳呸呸呸，人個甲我 boyfriend 愛食，來去食。對啊，所以你看是垃圾的物件，人看做媠，咪講掉的才出來。好料啊，食大食好料啊，這好料啊，他等食上就嘔出來。欸，不咧，我咧是好料啊，全部都來食，毋敢食喲。所以這个啊，有得講啊，看了無清楚，無媠看做媠，垃圾看做清氣。第三項，無常看做常，無常看做常。我莫錢長時間，他連講了我今日閣欲頂袂談著，無我看做有我，所以這个就是叫做四個無明白、無明火。落來了，我閣欲講啊，你知咱人就看著，就看著啊，聽大媽我講，一看著這半土是土。有了入了垃圾，入了垃圾是對佗落對這个四个無明白，所以看著一个人，一个這个物件，伊一下慢慢分開講是查埔抑是查某，相邊就是對這个四項入了，四項入咩啊？無媠伊看做媠，無常看做常，苦伊看做樂。and 無我伊看做我，像有的人伊交緣了，伊看著閣一个查某落去，and then 啊，阿女一个按呢媠，阿女我若是趁著我真正歡喜。了伊講啊，阿女阿娘，你若是交緣我，我十分的歡喜啦。特別這交緣落去啊，這無得講是苦，家己本有某了，家己閣有囝了，舊時欲娶。飼一个某佮三个囝，他來閣欲飼兩个某，閣八个囝，這个細漢的閣較大聲，所以伊講這个就是講啊，苦伊看做甜，所以這邊啊，伊看 Buddha 講啊，你就看著這个物件，實在你知講是查埔查某，這邊入垃圾了。And then 啊，你若是看，頭頭你是目睭看，你講看著一个查某，但你看了啊，你提來想，逐人看了無就講無提來想，看了，閣是媠啊！伊笑時會這喙齒，閣這个喙底閣有這个，啊無話講啉飽啦，酒渴啦。閣是媠啊！我轉來伊閣笑閣一道，哇！閣是媠哦，這真媠。所以這个啊，伊是愈想愈久愈垃圾。按你看，一个人伊若是看著一項物件，伊愛物件，伊想了袂要緊，較頂欲睏，伊閣想，一直想，一直想，想了拍到11點、12點，按怎規暝我袂睏？哎，你啥物事袂睏啊？熱火入去。你開 fan 啊，開 fan 你會吹著你身軀冷啦，但欲心袂冷呢，心佇熱呢，頭殼佇出火了，你袂睏了。所以這邊啊，Buddha 講啊，頭頭是看著，第二道是提來想，看著的時就是垃圾了，提來想，閣較垃圾，想了閣漸漸閣逐逐日起來想，逐逐日提來想。啊，無話講，repeated thinking，repeated thinking，唐人話按怎講？啊！漸漸起來想，漸漸起來想，伊煞變信。所以蝦米物件本講，真正濟人信毋著路，就是按呢。說我攏教的艱苦啦，布施受戒坐禪艱苦啊，一個做坐禪，閣做布施鐳就艱苦，趁閣布施買啦買。Then 伊想，聽著人講，欸，你免啦。我人的啊，你予我10箍了，我予你 certificate 了，就去天頂啊！咱一齊來想，這个較閒啊，所以這个啊想垃圾了，頭頭聽著是垃圾了。第二項一齊來想，這个較閒啊，閣較垃圾了。第三項伊說信，叫做信，做看著、想著、相信著。這个三項，會聽講無明白，and 這个人欲漸漸生老病死是真正久了，因為啥物事？伊去信講，這个叫做去天頂，這个閣有 certificate，頂面閣係佛祖媽，會第一個這个人閣活好。咱來想看，佛祖媽媽，咱們閻羅王知講，伊這个人就是生了啊！啊，所以這个物件就是看著、想著、信著，是一緣一緣一緣，直直深，直直深，到這个入到信的地位了啊！這个人是欲幾千年、幾百千年，欲來盡掉生老病死。所以一个人要緊欲跳出這生老病死，看著的時就毋通予垃圾了，想的時本毋通予垃圾。And then，到你看著你明白，聽想著你明白，信你知，伊袂入你信，伊過一緣一緣，所以佇這邊你看，所以咱聽啦，咱欲來知，啥物事看著一緣啊，我的心會啥講走抓去了，煞變垃圾去了，是啥物物件做啊？心的毒，心的毒是啥物？本聽咱啊，猶未來出世，咱的心有貪、有性地、有妄想。幾百千萬年世，咱逐個出世，有時咱出世做禽獸，咱本貪，咱本性地誠歹。我佇食物件，你來來我食，啊，欲咬落了，性地。所以你人若是想愛改這个性地，你後過出世較無性地。伊這个是 accumulated，幾若世直直砸來。你這世有聽了佛理，你莫改你性地，如果飼你性地，後過你是失敗的人，較慘過貪啊。但是你貪啊聽了明白，性地我直直改，你是進步的人，你別日欲出世無性地的人，如果訓練閣較𠢕，你欲出世做尪公；如果訓練，你欲出世台灣。